ตีของเช้าอีกวันหนึ่งจ้ะเพื่อนๆจ๋า เป็นเช้าของวันที่ 4 เนาะ เป็นวันเสาร์ เป็นวันเสาร์ที่ 4 เดือนมิถุนายนนะคะเพื่อนๆ มื้อนี้มีต้นไม้นี่มานำเสนอ เป็นตระกูลอโกลนีมา ตระกูลอโกลนีมา เพิ่นชื่อว่าเพชรน้ำหนึ่งพี่น้องจ้า ชื่อว่าเพชรน้ำหนึ่งเนาะ นี่ไปได้ต้นไม้มาใหม่ ได้ต้นไม้มาอีกหนึ่งต้นนะคะเพื่อน สวยมาก นี่ นี่คือเพชรน้ำหนึ่ง งามพี่น้อง งามจ้ะ ตัวนี้ก็ได้จากน้องอัน พี่น้องจ๋า เป็นต้นไม้ที่น้องอันส่งให้นะคะ เป็นของขวัญวันเกิด ได้มาอีกหนึ่งต้น สวยมาก ขอบคุณน้องอัน ขอบคุณช่องแอนนี่แอนนิก เมียฝรั่งในสวิตเซอร์แลนด์นะคะพี่น้อง จากน้องสาวคนสวย ให้เป็นของขวัญวันเกิด ขอบคุณน้องอันหลายๆ ขอบคุณน้องอันหลายๆนะคะ เป็นน้องสาวที่น่ารักมาก สวยค่ะพี่น้อง สวย สวย สวยมาก ก็จะเป็นไม้ด่าง เป็นตระกูลอโกลนีมา ตระกูลอโกลนีมานะคะ ปลูกไว้เสริม เป็นสิริมงคล เป็นเมตตามหานิยม เสริมโชค เสริมลาภนะคะเพื่อนๆ นี่ งามบ่พี่น้องวะ งามเนาะ สวยมากค่ะน้องอันจ๋า สวยมาก ชอบอะ ชอบ ชอบจริงๆ สวย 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 นี่ ลูกทิม ต้มได้ งามหลายพี่น้องจ๋า เบิ่งใบเพิ่น เบิ่งลายใบเพิ่นเนาะ บ่ฮู้จักสิเว้าอีหยังเกี่ยวกับสรรพคุณของเพิ่น แต่ฮู้แต่ว่าเพิ่นงาม งามหลาย เป็นไม้มงคล ปลูกไว้เสริมโชคเสริมลาภ ส่วนดินที่ปลูก ดินที่ปลูกก็เป็นดินที่ได้จากการหมักใบไม้จ้ะพี่น้อง ผสมแกลบดำ ผสมแกลบดำ แล้วก็มีใบบักขาม ใบไผ่ ใบบักขามเนี่ย ทั้งลุ่มนะคะ มีปุ๋ยคอก มีปุ๋ยคอก แล้วก็มีแกลบดำ ดินเป็นดินที่ได้จากการหมักใบไม้นะคะเพื่อนๆ ขอบคุณทุกการติดตาม ขอบคุณทุกคอมเมนต์ ทุกกำลังใจที่มีให้บ้านบุญมีมาตลอดนะคะเพื่อนๆ คลิปนี้ก็ฝากไว้ส่ำนี้ก่อนพี่น้องจ๋า มื้อใหม่บ่ฮู้ว่าสิได้ต้นอีหยังมาให้พี่น้องเบิ่งอีกนะคะ คลิปนี้ก็ขอกล่าวคำว่าสวัสดีค่ะ พ้อกันคลิปหน้าจ้ะพี่น้องจ๋า บ๊ายบาย